니값이신가? 왠지 니값 같다. 뭐야, 이것도 니값인 건가? 일단 기부할까 말까? 에라이, 모르겠다. 안녕하세요? 응? 네. 맞다. 네, 아니고요. 여기서 일하면 안 됩니다. 뚜뚜 니값. 뭐긴요. 사람이죠. 니값이니. 네네, 안녕히 가세요. 응? 아, 네. 응? 경찰분도 CC원에 오시네? 네, 아무 일도 없고 CC원은 괜찮습니다. 왜 다 시청자분들 다 니값이야? 시오? 아, 조상이고 안녕하세요? 아, 니값. 네, 조상님 안녕하세요?